anak itu bangsa sarung harus saja kami mengurung kami ramai ko sama amisako kato sa kampus ada ako nanto kapten mako to Muhammad sa orang ako mako asip sa nanay tas ko sa orang mako sa ko ngiran tu orang ano kaya na orang nanay tu namo to mo sa pagsahay sisiyo ha 그리고 재수서선理解弟兄们轮到属灵的恩赐，我不愿意你们不明白。第二，你们做外邦人的时候，随时被牵引、受迷惑，去服侍那哑巴偶像，这是你们知道的。所以第三，所以我告诉你们，被神的灵感动的，没有人说耶稣是的做主的。若不是被圣灵感动的，也没有人说耶稣是主的。第四，恩赐也有分别。圣经71位，第五14也有分别，主是71位。六，功用也有分别，神却是一位，在众人里面应用一切的事，以其圣灵显在个人身上，是叫人的益处。这人蒙圣灵是他是为的言语，那人也蒙这位圣灵是他们是的言语。九，又有一个人蒙这位圣灵是他们的信息，还有一人蒙这位圣灵是他们病的恩赐。第十，又叫一人能行异能，又叫一人能做先知，又叫一人能辨别属灵，又叫一人能说方言，又叫一人能方言。第十一，这一切都是这位圣灵所允许。所以一分给个人的善。kita fokusita je mengurusi para senator bansarai sudah bansarai kalau suami kawas dan san